อารมณ์มิงลาวาชินดีนี่ก็รออัลเวดกูประกันซิสับยาปิโลนี่โกมะเวไปตัวมาဖြစ်ပါတယ်ဒီနေ့ပြုလုပ်မဲ့ประกันซิสับยาจ้ะတော့အရေမဟုတ်ဘောเนาะစับยาစီမဟုတ်ဘူးတဘဝနီးနဲ့ဒီလိုစီတွေနဲ့ဘောเนาะစားလို့ရတဲ့စားစီတွေနဲ့တုတ်တဲ့စับยาအခဲဖြစ်ပါတယ်ဒါပေမဲ့အဲ့ဒီစับยาအခဲကိုမှကျွန်မကအုပ်လေးနဲ့ထည့်มาဘောเนาะသုံးရတာလွယ်ကူပြီးတော့ไอ้มาบ่เนาะไม่ต้องโดดได้ดีโหลพลาสติกขวดတွေแท้ๆแท้ไปโหลရှင်จมารุต้มมาบ่เนาะพี่โหลရှင်ปาวินเนี่ยสีอ่ะจ้ะတော့จมาต้มเนี่ยสีอ่ะတော့ซาวงสีบ่เนาะဒါတော့ทอบะဖြစ်ပါတယ်ปองมุกတွေไก่มุกတွေလုပ်တဲ့ทอบะบ่เนาะဒီโหลทอบะတွေอ่ะจ้ะတော့မြန်မာပြည်မှာဆိုလို့ရှင်ကိမုတ်တွေပေါင်မုတ်တွေလုတ်တဲ့အရောင်ပစ္စည်းရောင်းတဲ့ဆိုင်တွေမှာအလွယ်တကူရှာလို့ရမယ်လို့ထင်ပါတယ်နော်ဒါကြတော့ထိုင်ရသစိပ်ပေါ့နော်ဒီလိုသစိပ်မရရင်လည်းတခြားသစိပ်သုံးလို့ရပါတယ်ဒါပေမဲ့ဒီနေရာမှာပါဝင်တဲ့စီတွေကိုတော့တတိထားပြီးကြည့်ရမယ်ဒီလိုနေနဲ့သုံးလို့ရှင်ပေါ့နော်အဲနောက်တစ်မျိုးကတော့ကျမကအချိုးစားကိုနှစ်ခုချပေးမယ်နော်အဲတကယ်လို့တခြားဒီလိုဟာတွေရှာလို့မရဘူးဆိုရင်အုံးစီတစ်မျိုးတည်းနဲ့လုံလို့ရတယ်ပေါ့နော်အုံးစီဆိုတာကတော့ကိုယ်တိုင်ကြိုယူတဲ့အုံးစီလည်းရပါတယ်ဒါမှမဟုတ်လို့ရှင်စေယုံကဝယ်တဲ့အုံးစီဈေးသက်သာတဲ့အုံးစီတွေလည်းတုံးလို့ရပါတယ်နော်နောက်တစ်ခုပါဝင်ပစ္စည်းကကျတော့အနံ့ပေါ့နော်အနံ့ကျတော့ထဲလို့လည်းရတယ်မထဲလို့လည်းရတယ်ပေါ့နော်အနံ့ကျတော့ကျမကရှောင်းနူအနံ့ပေါ့နော်တံမရအနံ့နဲ့နေဆက်တဲ့အဲ့ဒီအနံ့ကိုသုံးတာဖြစ်ပါတယ်ကျမတို့ပကံဆေးမှဆိုတော့ပေါ့နော်တံမရအနံ့လေးဆိုလို့ရှိရင်ပကံဆေးတဲ့ဆက်ပြစီတိုင်းမှာသုံးတယ်ဒါပေမဲ့ဒီအနံ့ကကျတော့ရှောင်းနူအနံ့ပေါ့နော်တကယ်လို့မှအနံ့မဝယ်ချင်တဲ့သူတွေအတွက်ဘယ်လိုလုပ်ရမလဲဆိုလို့ရှိရင်ရှောက်တဲ့အခွန်တွေလိမ္မော်တဲ့အခွန်တွေပေါ့နော်အဲ့ဒီအမွှေးနှမ်းရှိတဲ့အခွန်တွေကိုစီနဲ့မီအေးအေးလေးနဲ့စီနဲ့ကြော်လိုက်ပေါ့နော်ပြီးလို့ရှိရင်အဲ့ဒီစီထဲမှာအနံ့တွေထွက်လာမယ်အနံ့ထွက်လာလို့ရှိရင်တော့ကျမတို့စပ်ပြလုံလို့ရပါပြီ။ Okay ပထမမှာဆိုလို့ရှိရင်ကျမကတော့ဒီလိုစတီးစလုံးတစ်ခုထဲကိုပေါ့နော်ရေထည့်ထားပါတယ်။ရေထည့်ထားတယ်ပြီးလို့ရှိရင်ရေကတော့ဆူနေပြီပေါ့နော်ရေစုနေပြီဆိုလို့ရှင်ကျမတို့ချိန်ထားတဲ့စီခွက်ကိုထည့်လိုက်ပါမယ်โอเคစီခွက်ကိုထည့်လိုက်ပြီးသွားပြီဆိုလို့ရှင်တော့ဒီစီတွေကိုအရေးပြောအောင်ဒါကျမကဒီထောပတ်သုံးတယ်ဆိုတော့ဒီထောပတ်ကိုတော့အရေးပြောအောင်ထားရမှာဖြစ်ပါတယ်ပြီးသွားပြီဆိုလို့ရှိရင်ကျမတို့ကော့စတစ်ဖြော်မယ်ပေါ့နော်ဒီဆက်ပြမှာကြတော့တဘွားဆိုတော့စီနဲ့ကော့စတစ်နဲ့နှစ်မျိုးပဲပါတယ်ပေါ့နော်ဒါကတော့ရေတန်းဖြစ်ပါတယ်ရေတန်းကကြတော့ရေတန်းဆိုရင်ရတယ်เนาะကြိုက်တဲ့ရေတန်းကိုသုံးလို့ရပါတယ်ဒါကတော့အရေးကြီးဆုံးအရာဖြစ်ပါတယ်ဒါဆိုလို့ရှိရင် caustic ဆိုတာ NaOH လို့လည်းခေါ်တယ် sodium hydroxide လို့လည်းခေါ်တယ်ပေါ့နော်ဒါကတော့ဆက်ပြလုပ်တဲ့နေရာမှာမရှိမဖြစ် C နဲ့သူနဲ့ရှိလို့ရှိရင်တော့ဆက်ပြဖြစ်ပြီပေါ့နော်ဒါပေမဲ့တော့အချိုးစားတွေမှန်မို့လို့တာပေါ့နော်တကယ်လို့အချိုးစားတွေတေချာလေ့လာခြင်းနဲ့ဆိုလို့ရှိရင်တော့ကျမရဲ့ကျမစီမှာတင်နန်းတွေမေးလို့ရတယ်ပေါ့เนาะတင်နန်းလည်းရှိပါတယ်အာတကယ်လို့အိမ်မှာပဲသုံးမယ်ဆိုလို့ရှင်တော့ဒီကျမမျှဝေတဲ့နီးလေးတွေကိုလိုက်လုပ်ပြီးတော့သုံးလို့ရပါတယ်เนาะ Okay အာကျမတို့ပေးထားတဲ့အချိုးစားအတိုင်းကော့စတစ်ဆိုတာကိုချိန်လိုက်မယ်เนาะပြီးသွားပြီဆိုလို့ရှင်တို့တို့နှစ်ခုကိုဖြော်လိုက်မယ်နော်ဒီနေရာမှာကော့စတစ်ဆိုတာကိုရေထဲကိုထည့်ဖြော်ရမယ်နော်ကျမတို့ပြောင်းမြန်ထည့်လို့မရဘူးနော်ကော့စတစ်ဆိုတာထဲကိုရေထည့်လို့မရပါဘူးနော်အဲ့လိုထည့်လို့ရှင်တော့အန္တရာယ်ရှိပါတယ်ဒါဆိုရင်အရန်ပူတယ်ပေါ့နော်
อังเว่ยที่ท้องท้องท่านอ่ะสุดยันโอ้ปูเด้อายาพี่ลูกอายาโหตดีทาวีดอลูกเปียมาพี่ป่าเด้โอเคดีมาสุดยันจะมาดูยาสีอะอายีเปียวนี่ก่อนเนาะคนน่ารู้ว่าแค่ไหนเลยสีเว่อายีเปียวตัววิสุลุชินจะมาดูคุณน้าดงกับเปียวท่าเร่ดีโซเดียมไฮดรอกไซด์อายีบ่เนาะคุณน้าดงกับเปียวท่าเร่อายีโอดีสีขวดเทโอเทไลปามะจะมาดูสกาลีเนสิเปเมเนาะสกาลีเนสิเดสุราดีขวดเทมาปาเร่อันยี่จีรีโอปามะตัวอ๋องบ่เนาะพี่ด้ายสุรุษเนี่ยตัวดูมวยปีแม่เนาะจะมาดูดีสีเนี่ยก็สีเนี่ยปังสัตว์ทาร์เร่ขวักโก้พี่ตัวเร่ที่มวยแม่เนาะพี่ตัวเร่ที่มวยแม่ที่นี่ก็รู้อปูนี้พี่แต่ด้วยจำมือโลจะมาดูเส้นเนี่ยตรงยาวแม่เส้นเนี่ยมวยแม่เนาะแต่เกลือเส้นไม่ใช่ดีเลยตัวสุรุษเนี่ยเล่นเนี่ยมวยเนาะเฉยเนเน่ไปยาเลยปอเนาะทีนี้ก็เฉยมาจองสูบิรอจะมาก็เส้นเนี่ยตรงไหมเนาะทีมาเนาะจะมาเล่เล่มวยเส้นลีเนี่ยปอเล่มวยเส้นลีขอเลยปอเนาะแฮมเบรนดาลูกขอบาร์เลยดาลีเนี่ยมวยไล่ปานถ้าสรุปเนาะจมารู้ยาสับยาปีตัวอีกบ่เนาะปีตัวอีกโซราสับยาเจตัวอีกบ่เนาะดีมาเจรีพิจตัวอีกโซราจมารู้ก็ตัวยังปูนี่ดอกตัวเนเนลิมุยไปยามะบ่เนาะมีไปไล่ดอกเมมีไปปีตัวอีกสรุปเนี่ยอปิ่นโอทุ่งไล่เมเนาะตัวเนเนลิปูดอกตรีทายามะเนาะเปียโนทุ่งไล่ไปสุดเลยเนี่ยตัวมวยไปแม่เนาะโอเคอันนั้นเลยเนเน่เทไล่แม่ประกันซีได้สับยาผิดแต่ด้วยจำมูลบ่เนาะยีชูสับยาไอ้โม่กว่าแล้ววุ้ชอสับยาเลยจะมาอันแน่เท่เลยเนาะแต่แม่วุ้ชอสับยาจ้าเราจะมาก็ซีปีนี้เนี่ยลูกป่าเลยซีปีนี้เนี่ยลูกได้สับยาเนี่ยเอชปีนี้เนี่ยลูกได้สับยากับซีปีนี้เนี่ยลูกได้สับยาปูวีดอกต้องแข็งเนี่ยบ่เนาะอาจจะวุ้ชอเลยสับยาโอซีปีนี้เนี่ยลูกได้ที่ป่าเลยดีเนี่ยจ้าเราตั้งแต่เช้าเช้าเช้าหัวผิดปีลูกปีดาเนี่ยเช่นต้องเห็นเนี่ยตัวเรือตัวกูยาวไปปีดาผิดไปเลยแต่แกลูกเช่นสาวนายเนี่ยสุดแล้วตัวเรือจะรออัลลูเอนี่เนี่ยปอนอสีปีเดาเทพลูชิมวยไล่ยมันอัลลูเอนี่สีปีนี้เนี่ยลูกตัวยาวไปเลยลูชิมดามาสีปีนี้จะรอหน้าป้าเล่าอันเนี่ยตรงสาวยาเลยปอนอโอเคปีตัววิสุยเนี่ยดีจมารู้เล่าถ้าเรศับยาวคุยเทวลองเทไลมันเนาะถ้าสูรุษเองแค่ตัวเองต้องรู้ยาวอีเนาะไม่ได้เพียงจารุษเองเฉยสองเสียไม่รู้ว่าหู
วบาบีจะมาด้วยประกันเสียสับยาหรอพี่ตัวบาบีสิไปเลยที่พี่เราได้นิลีรีจะมาเนี่ยเวเดนิลีรีก่อนเนาะจูชีเดสโลชีเนี่ยจะมาเนี่ยวิดีโอรีโก้อัปเดตอันนี้เนี่ยไลค์แชร์เนี่ยซับสไครป์ในทับอีบ้านเนาะอารมณ์ก็จะสุดจะมาเลยเช่นบายบายโอเคที่มาสโลชีเนี่ยจะมาดูสับยาลูกทาร์เรฮาร์ดีคุยจีเรมาบ่เนาะที่มาส่วนใหญ่เช่าอะไรจะมาตุ้งนารังมาตัวเดียวจานีบ่เนาะลูกทาร์เรฮาร์ดปะเราดูงาสุรถ้าอย่างอุมาบิโลชินยี่อาตัวเนี่ยอุมาพิโอบ่เนาะแล้วเสียใช่มาส่วนใหญ่เราจีเช่าไรบ่เนาะยี่เท่ายี่เท่าไรยี่เท่าปีโรชินยี่เท่าไรนี่มาไม่รู้เรื่องย้ายตัวทั่วเราเลยเนาะปีโรชินมาดูซีจอมแม่ยาเรือบ่เนาะมาดูดีสกอตไบเนสซีบ่เนาะก็มีมาบีมาลูกคอเล่นดีอยู่ดีประกันซีได้เอาซีปีโรชินไม่รู้เรื่องย้ายไปบ่เนาะประกันซีอะไรตัวดีเอสซีปีบาร์เนาะ